नमस्कार, स्वागत है हमारे चैनल में। अभी हमारी टीम डीके टाइम की टीम मौजूद है कोलकाता का बुक फेयर में। यहाँ पर बुक फेयर का आयोजन किया गया है। हर एक टाइप का किताबें, चाहे आर्ट्स का हो, कॉमर्स का हो, साइंस का हो, मेडिकल का हो, सोशल हो, पॉलिटिकल हो, रिलीजियस हो, हर एक टाइप का किताबें, या लॉ का हो, हर एक टाइप की किताबें, हर एक लैंग्वेज का किताबें जो है इस इंटरनेशनल बॉय मेला के प्रांगण में मिल रहा है। क्रेता लोग आकर जो है खरीद रहे हैं। तमाम वो पब्लिशर्स अपना स्टॉल्स को लगाए हैं। यह बॉय मेला 28 जनवरी से लेकर 9 फरवरी 2025 तक करुणामई के सॉल्ट लेक इलाके में जो है लगाया गया है। बॉय मेला प्रांगण आप देख सकते हैं, जो है बॉय मेला प्रांगण करुणामई सॉल्ट लेक, और ये प्रतिदिन दोपहर 12 बजे से लेकर रात 9 बजे तक, प्रतिदिन रात 12 बजे से लेकर रात 9 बजे तक जो है इससे की संख्या में जो है रोज यहाँ पे जो है लोग आ रहे हैं और अपने पसंदीदा जो किताबें हैं उसको खरीद रहे हैं। आप देख सकते हैं जो अभी भी जो है लोग हजारों की संख्या में आकर जो है किताबें खरीद रहे हैं और बॉय मेला में अपने जरूरतमंद जो भी किताब है ले रहे हैं। इसी मिली जानकारी के अनुसार इंटरनेशनल बुक फेयर में करीबन 25 करोड़ किताबें सेल हुई। 48 इंटरनेशनल कोलकाता बुक फेयर में 88वीं इंटरनेशनल कोलकाता बुक फेयर का रविवार औपचारिक समापन हुआ। जानकारी के अनुसार कुल 27 लाख पुस्तक प्रेमियों ने इस मेला का उत्साहवर्धन किए। 12 दिनों में 25 करोड़ किताब सेल हुआ। ज़्यादा जानकारी के लिए देखिए डीके टाइम्स की खास रिपोर्ट। वहाँ मौजूद সব দিকটা সুষ্ঠু হয়েছে এবং সুষ্ঠুভাবে হওয়া উচিত। সুধাংশু দে, আমি তেজ পাবলিশিংয়ের কর্ণধার একজন, তাছাড়া পাবলিশার অ্যান্ড বুক সেলার গিল্ডের বর্তমান জেনারেল সেক্রেটারি। আজকে প্রতিনিয়ত চলছে, প্রতি বছর এখানে এনাদের সুধাংশুবাবু এখানে আছেন, এই বইমেলার অন্যতম উদ্যোক্তা। তো সেখানে আসতে পেরে আমি নিজেকে ধন্য মনে করছি। আমি মেদিনীপুর মেদিনীপুর চিরকালই বলা যেতে পারে একটা ভারতবর্ষের শিক্ষা প্রতিষ্ঠান, অন্যতম প্রধান শিক্ষা প্রতিষ্ঠান, যেখানে মানুষ তার জ্ঞান লাভ করেছে, বিদ্যা লাভ করেছে। বিদ্যাসাগর স্বয়ং সেই বীরসিংহ গ্রামের মেদিনীপুরে আয়োজিত হয়েছে বিপ্লবী সংবাদ দর্পণের 34তম বছরের যে সংবাদপত্রের প্রতিষ্ঠা বার্ষিকী। এছাড়া বিভিন্ন সংবাদ মাধ্যমের সঙ্গে যারা যুক্ত তাদের ডাকা হয়েছে। বিভিন্ন সংবাদপত্র প্রকাশিত হয়েছে ভালো ভালো লেখকদের, এবং লেখকরা, সাংবাদিকরা বা অন্যান্য অতিথিগণ সম্মান পেয়েছেন। বিপ্লবী সংবাদ দর্পণের বর্তমান কর্ণধার রয়েছে বিবেকানন্দ রায় এবং তার সহধর্মিনী, তার পুরো টিম। আমরা সবাই মিলে একসাথে কাজ করি মেদিনীপুরের মানুষকে সম্মান দিতে জানে, সম্মান পেতে জানে, সবাইকে নিয়ে চলতে পারে। এইটাই মেদিনীপুরের মানুষের কাছে একটা আমাদের পাওয়া। আমরা খড়গপুর থেকে অনেকে এসেছি। আমার নাম দীপক কুমার দাশগুপ্ত। আমি এখানে অনেক বছর ধরে আসি প্রত্যেকটা অনুষ্ঠানে। ধন্যবাদ আপনাদেরও, আপনারাও এসেছেন। বিপ্লবী সংবাদ দর্পণের শারদীয়া সংখ্যায় ওনারও লেখা আছে, ওনারও আছে, বহু বড় বড় সাংবাদিক লেখকদের সাহিত্যের লেখা আছে। আর খড়গপুর ঠাক থেকেও এসেছেন, বা বিপ্লবী সংবাদ দর্পণের চ্যানেল থেকেও এসেছেন, ডিকেএস আপনারাও এসেছেন। ধন্যবাদ আপনাদের, কৃতজ্ঞতা জানাই।